މި ފަދަ ނިޒާމެއް ގާއިމް ކުރެވި، އަޅުމެންގެ މިހާރު މި ދިމާވެފަ ހުރި ފައިސާ މައްސަލަތަކަށް ހައްލު ލިބި، އަދި އޭގެ އިތުރަށް ބޭންކުތަކުން އެކި ރައްޔިތުން އަތަށް އެ ގޮތަށް ޗާޖުތައް ނެގުމުން މި އަންނަނީ ޓްރާންސެކްޝަންތައް ހިނގާ ގަޑީގަ. ބެންކް އޮފް މޯލްޑިވްސުން ވަކި އަދަދެއް، އިސްލާމިކް ބޭންކުން ވަކި އަދަދެއް، އެނެއް ބޭންކުން ވަކި އަދަދެއް މި ނަގަނީ މި ސިސްޓަމް ތެރެއިން ފައިސާ މުއާމަލާތް ކުރުމުގެ ތެރޭގަ ވާ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ވެސް އަޅުމެންނަށް ނިމުމެއް ގެނެސް ރަނގަޅު ދިވެހި މުޖުތަމަޢަށް ފައިދާ ހުރި ގޮތަކަށް މި ބައްޓަން ކުރެވިގެން އަންނާނީ މިހާރު މި ގާނޫނު މި ގެނައި އިސްލާހު ސަބަބުން. އަދި މި އިސްލާހު އަޅުމެން ގެންނައިރު ކޮމިޓީ މަރުހަލާގަ މިކަމުގެ ގާބިލު ބޭފުޅުން ގެނެސްގެން އަވަށްޓެރި ގައުމުތަކުގެ އެހީތެރިކަމާ އެކީގަ ގާއިމްކޮށްފަ ހުންނަ ރަނގަޅު ސޮފްޓްވެއާތައް ބޭނުން ކުރުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދިގެންވާ ކަމެއް. އެއީ ޕޭމަންޓްތައް މިހާރު ހެދެވިގެން މިދަނީ ޑިޖިޓަލްކޮށް، ކުރިން ގެންގުޅޭހެން ކޭޝް ހިފައިގެން ދަނީކީ ނޫން، އަދި ޗެކަކުން ހަދަނީކީ ވެސް ނޫން، ހަމަ ޓްރާންސްފާ ކޮށްލެވޭ ގޮތަކުން އޮޅިގެން ވެސް އެތައް ބައިވަރު ފައިސާތަކެއް މިދަނީ ގައުމުން ވެސް ބޭރުވެގެން. އަދި ދިވެހިރާއްޖޭގެ އެއް ކުންފުނި އަނެއް ކުންފުންޏަށް ހެދިގެން ދާއިރު ފައިސާ އެއް ގައުމުން އަނެއް ގައުމަށް ފޮނުވާއިރު، އަދި މަސައްކަތު މީހުން އެއް ރަށުން އަނެއް ރަށަށް ފައިސާ ފޮނުވާއިރު ވެސް މި ސިސްޓަމްތައް ނެތުމުގެ ސަބަބުން އަޅުމެންގެ ގައުމުން އެތައް ބައިވަރު ޑޮލަރެއް އަޅުމެން ނޭނގި މިހާތަނަށް ވެސް ވަނީ ގެއްލިފަ. އަޅުގަނޑު އެދެނީ މި ސިސްޓަމް ގާއިމް ކުރެވި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ފުރިހަމަ ޕޭމަންޓް ސިސްޓަމްގެ ތެރެއިން ފަސޭހަ ފައިސާ ނުގެއްލޭ ނިޒާމެއްގެ ތެރެއިން ދިވެހި ދައުލަތް ކުރިއަރާ ދިޔުން.